This train. 맛있겠다.
はい、どうぞ。はい、お昼のメニューはこちらで信号で。100円のお返しでございます。ありがとうございます。ありがとうございました。どうもありがとうございました。これ以上足が手が。아니 더 심할 것 같아. 여기는 아까보다 조금 더 보이는데. 어떤 거? 컵홀더? 아, 커피. 그래도 담배 냄새 뭐 이런 건 안 나서 다행이다. 뭔가 국물 필요할 것 같아. 다른 맛있겠다. 아 얘도 가운데 뚫려 있어 진짜 징글징글. 얘도 구멍이 들었나 봐요. 이거 찍어보고. 얘 구멍 안 났어. 구멍 위에 감자가 더 많았었는데. 아니 나 감자 하나밖에 안 먹었어. 아래 가라앉은 거야. 그냥 있었었는데. 아 여기 있다. 아 크네. 감자 커. 나중에 영상 보는데 막 진짜 감자 내가 다 먹었네? 이러는 거 아니야? 아니거든?